ޔާ ﷲ، ރަޙްމާންވަންތަ ރަޙީމްވަންތަ އިލާހު، އުޑުތަކާ ބިން މިސާލެއްނެތި ހެއްދެވި އިލާހު، އިބަ އިލާހުގެ ހުސް ޠާހިރުވަންތަ ކަމާއި. އަޅުގަނޑުމެން އެދޭ އެތައް ގިނަ ކަންތައްތަކެއް ހުރުމާ އެކުވެސް ދުޢާ ކުރަން ހަނދާން ނެތޭތޯ؟ އާދެ، މިހެންވެ ޢުމަރުގެފާނު ވިދާޅުވަނީ، لا أحمل هم الإجابة، ولكن أحمل هم الدعاء. ތިމަންކަލޭގެފާނު ދުޢާ އިޖާބަވުމާމެދު ކަންބޮޑުވެވަޑައި ނުގަންނަވަމޭ. އެހެނެއްކަމަކު ތިމަންކަލޭގެފާނު ކަންބޮޑުވެވަޑައިގަންނަވަނީ ދުޢާ ކުރެއްވުމާމެދުއޭ. އެހެނީ ދުޢާ ކުރުމަށް ތިމަންކަލޭގެފާނަށް އިލްހާމްވެއްޖެނަމަ، ދުޢާއާއެކު އިޖާބަ ކުރެއްވުން ވަނީ ކައިރީގައޭ. އާދެ، ވީމާ އަޅުގަނޑުމެން ކަންބޮޑުވާންވީ ދިރިއުޅުމުގައި ދިމާވާ ކޮންމެ ކަމެއްގައި އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ ދުޢާ ކުރުމަށް އިލްހާމް ނުކުރައްވަފާނެތީ. ހުރިހާ ޙާލަތެއްގައިވެސް ދުޢާ ކުރުމަށް ހަނދާން ނުވެދާނެތީ. އެހެން ނޫންތޯ؟